welcome back to my YouTube channel Kulins Blog. Swagatam janaisu apnara sokoloke mor eta video le. So guys, swagali mane amar dada ejonor biya ase jehetu swagali biya. So tar karone mondop bonabo lagbo na. Til 10 ta man baji. So ami ahilu, moi ahilu tarpisot amar gaur kijon man dada ahil. So sokole mili etia mane mondop tu bonam. So sai dekho apnar loke keneke bonao ke apnar lokok dikham. Itu mondok tu kolore bana hobo so ebilak kolor hol ka dise enege ei phele ase kisuman aru ei phele bunaise so guys etia mondok tu bunaise lote amar ei je dada amar gaure dada bunaise ha ki kom iman mihak thagan to thabi jikini paru chesta kori asu o amar jintu bhai er biyat to iman eta na janu tathabi jiman maru kona maru take so guys mondok tu bunabor karone bon prothome ei phale sari dai kolor khuti khuti lo ase ei phale thakur de ase main mane ei mondok tu bunna thakur da main daitto kini loise ore nai ore nai ই ধুনিয়া কে বনাই আছে বাকি মানে মানে কি কত মানে এই ঠাকুর রাজ যার নামে যে ঠাকুর রয় হ্যাঁ তো ইয়ার ইয়া আমার মানে ভবিষ্যৎ মানে ই যত থাকবে মানে আমার সদা ভবিষ্যৎ ভাল হয় আমার জীবন কার্য ক্ষেত্রে একদম মানে কোনো অসুবিধা নাই ওটা পখঙ্গা করা মই ভাল পা মই বহুত থাকি জীবন পারু আজকে আমি কড়কড়া করে বানাইছি মণ্ডপটো ডিজাইন কৰিবৰ কাৰণে এবিলাক কলৰ খল এনেদৰে কাটি লোৱা হৈছে মানে এবিলাকৰে মণ্ডপটো ডিজাইন কৰিব এনেকুৱা অনুভৱ দাদা ভাল লাগিছে মজা লাগিছে মজা লাগিছে মামা আছে আৰু মামাও কাম কৰি আছে বৰ্তমান চাৰিটা হ'ল না আৰু ধৰি লওক দুই তিনিখনমান লাগিব দুটা তিনিটা মানতে হ'ব চাৰিটা মান বাজিব চাৰিটা মান বাজিব So guys, আজি হল দ্বিতীয় দিন নেক্সট ডে আৰু জুৱাগলি মানে কি হল বনাতে বনাতে বহুতখিনি ৰাতি হল সো তাৰ কাৰণে আৰু ব্লগ বনা নহল সো মোক মানে বহুত টুপনি ধৰিছিল সো তাৰ কাৰণে সো মোক মানে বহুত টুপনি ধৰিছিল টুপনি লগাৰ কাৰণে মই ঘৰত গলো কাৰণে ব্লগ বনা নহল সো আজি হৈছে দ্বিতীয়টো দিন মানে আজি হল দাদাৰ বিয়া জুৱাগলি মানে আমি যেতিয়া ঘৰত গৈছিলোঁ তেতিয়া মানে মণ্ডপৰ যিখিনি কাম আছিল সো 90% মান হৈছিল বাকী 10% বাকী আছিল বাকীখিনি দাদাহঁতে আছিল সো তেওঁলোকে কৰিছে সো এতিয়া আপোনালোকক দেখাই আছোঁ কেনেকুৱা বনাইছে বাকী আজি বিয়া আছে যিহেতু অকমান দেখা হ'ব বিয়াৰ এতিয়া গৈ আছোঁ দাদাহঁতৰ ঘৰত এইফালে আৰু দৰা ঘৰৰ একদম ৰাস্তাতে বহুত ডাঙৰ এটা পুখুৰী চাওক মাজে মাজে কৰোঁ আৰু বন্ধ কৰোঁ মাজে মাজে কৰোঁ সেইখিনি ইগনোৰ কৰিব বাকী ব্লগটো চাই থাকক আপোনালোকে
বিয়া জিন্দু বিয়া মই বহুত কামর ব্যস্ত না মত ঠিক আছে মানে কি ডাঙর ডাঙর ভাইৰ বিয়া তো মানে কষ্ট তো কৰিব লাগিব মজা না মজা আজি বিয়া না মানে সব আছে আর এজন বহুত আইটেম আছে বহুত অহা কালি হব